안녕하세요. 김성수입니다. 차이나 제이뉴스 391번째는요. 순식간에 구사일생, 여객선 전복사고, 옹벽 붕괴, 묻지마 개인 테러 교통사고, 강풍 사망사고 등 모두 8가지의 최근 차이나 제이뉴스를 모았습니다. 첫 번째, 인명은 제천이고 구사일생은 정말인가 봅니다. 9월 30일 오전 8시 56분경 삼서성의 서안시 도로를 지나던 차량 블랙박스에 찍힌 놀라운 장면인데요. 도로변에서 공사를 하고 있던 대형 오거드릴 장비가 넘어지면서 4차선 도로를 덮쳤습니다. 약 5초만 빨리 달렸으면 대형 사고를 당할 뻔했던 차량 운전자는 한동안 말을 잇지 못할 정도였는데요. 인명은 제천, 구사일생이라는 말이 정말 딱 맞습니다. 这个车还使劲超我呢，超满。哦，吓死我了！哎呀，我以为他是那个啥呢。 두 번째, 엉터리 공사로 옹벽 붕괴 사고가 났습니다. 9월 30일 호남성 친주시 선장현의 한 주택가 옹벽이 갑자기 무너져 내렸습니다. 사실 갑자기가 아니라 공사를 하던 중에 이미 9월 27일부터 주변에 지반이 갈라지고 인근 주택가 도로에 금이 가는 등의 전조 증상이 있었는데요. 결국 9월 30일 대략 10m 높이의 옹벽이 주변 공사로 인하여 무너지게 된 것입니다. 게다가 많은 주택들이 갑자기 안전 문제를 걱정해야 할 정도로 후유증이 심각하다고 합니다. 세 번째, 여객선 전복 사망사고입니다. 10월 3일 오전 9시경 절강성 주산시 대산현에 있는 구산항구 앞바다 부근에서 약 60여 명이 탑승한 여객선이 바다에서 꽃게 등을 잡는 어선과 충돌하면서 전복되었습니다. 여객선이 전복되면서 여객선에 타고 있던 승객 60여 명이 중국의 동쪽 바다에 빠졌는데요. 주변에 있던 각종 선박이 이들을 긴급 구조했지만 당국의 발표에 의하면 이번 사고로 1명이 사망하고 8명이 실종되는 해상 충돌 사고가 발생했습니다. 현장 주민들은요, 희생자가 더 있을 것으로 증언했지만 당국은 유언비어 유포자는 엄벌하겠다며 관련 내용을 통제하고 있습니다. 불리한 건 뭐든지 일단 숨겨야 하는 공산당 체제의 현심한 통제는 이번에도 여지없습니다. 네 번째, 빗길의 과속 차량 추락 사고입니다. 10월 2일 귀주성 준이시 부근 고속도로에서 빗길에 미끄러진 검은색 승용차와 충돌한 소형 화물차가 고가도로 난간을 넘어서 약 100여 미터 아래로 추락했고 당국은 언론 통제로 이 결과는 알 수 없습니다. 다섯 번째, 타인의 사고를 구경하는 중국인들의 습성. 참 신기하죠. 10월 2일 오후 1시 32분경 중국의 한 주택가에 운전미숙으로 하천으로 차량이 추락했지만 근방에서 점심을 먹던 한 여성은 보는 사람들이 더 당황할 정도로 태연하게 점심을 먹으며 추락한 차량을 구경하고 있습니다. 정상적이라면 사람들을 불러 모으거나 구조 신고를 했어야 하지만 남의 위급한 사고를 구경거리로만 여기는 중국인들의 무관심한 태도는요, 이미 이들의 사회적 습성이 되어버렸습니다. 어떤 생각이 드십니까? 여섯 번째, 고속도로 대형 버스 자폭 화재 사고입니다. 10월 2일 저녁 6시경 윤영성의 심양시에서 길림성의 길림시를 연결하는 심길 고속도로를 달리던 대형 버스 안에서 갑자기 작은 폭발과 함께 화재가 발생했습니다. 이 버스의 맨 뒷자리에 있다가 폭발 화재가 발생하자 창문을 깨고 탈출한 목격자에 의하면요. 버스가 고속도로를 달리고 있는데 중간에 앉아있던 한 남성이 약 1.5리터짜리 생수병에 담긴 인화성 액체를 가슴에 안고 있던 사제폭탄에 쏟아붓더니 불을 붙이자
폭발과 함께 화재가 발생했다는 것입니다. 폭발은 그리 크지 않았지만 인화성 물질과 사대폭탄에 의해서 버스는 순식간에 화재에 휩싸였고요. 타고 있던 승객 수십 명이 긴급 대피했지만 얼마나 인명피해가 발생했는지는 당국에 의해 철저하게 봉쇄되어 알려지지 않고 있습니다. 7번째, 대형 버스 자폭, 화물차 추돌 대형 사고편입니다. 9월 29일 오후 3시경 화북성 랑방시 대성현의 한 도로에서 대형 버스와 화물차가 충돌하면서 3명이 현장에서 사망을 했고요. 10여 명의 부상자가 발생했습니다. 화물차에 실렸던 합판들이 거리에 나뒹굴었고 버스는 앞부분이 형체를 알아볼 수 없을 정도로 대파되었습니다. 사고 현장 곳곳에 사망자와 부상자들이 도로에서 나뒹굴고 있을 정도로 사고 현장은 처참했는데요. 그런데 사고 원인을 두고 정부 당국의 발표와 버스에 타고 있던 사람들의 증언이 서로 다릅니다. 당국은 구분 도로를 운행하던 중 서로 추월하려다가 발생한 두 운전자의 운전 잘못이라고 발표를 했습니다. 그런데 주민들의 이야기는 다릅니다. 버스에 타고 있던 한 사람이 신변 비관으로 사제폭탄을 터뜨렸고 이에 놀란 버스 기사가 황급히 운전대를 돌리다가 화물차와 충돌한 일종의 묻지마 개인 테러로 발생한 사고라는 겁니다. 중국에는 특히 2020년 우한폐렴 코로나 사태 이후에 개인의 생활고 비관이나 각종 억울한 일에 대한 불만으로 일종의 묻지마 보복 행위나 자살 행위가 많이 발생하고 있습니다. 이미 이 채널에서 제가 여러 차례 수년간 말씀드렸던 내용이기도 합니다만 이번 사건도 일종의 묻지마 사회불만 개인 테러 사건이라는 것입니다. 8번째, 갑작스러운 돌풍 피해 사고입니다. 9월 29일 오전 8시부터 저녁 8시까지 사천성 성도시에 돌풍이 불었는데요. 특히 오후 2시경에는 강풍 청색경보까지 발령이 되었는데요. 10월 1일 국경절 경축을 위해서 미리 도로 곳곳에 대형 오송기들을 내걸었는데 강풍에 의해서 오송기를 포함해서 각종 구조물들이 강풍에 의해 넘어지면서 크고 작은 피해를 발생시켰습니다. 당국은 우선 인명피해가 없다고 발표했지만 지금 영상에서 보시는 장면은 도로를 지나다가 구조물이 강풍에 떨어지면서 이미 사망자가 발생한 현장입니다. 현장에서 영상을 찍어 올린 사람은 분명하게 스쿠터를 타고 가던 사람이 사망했다고 말하고 있습니다. 중국 공산당의 조작과 통제 그리고 세뇌 공작으로 중국인들의 DNA마저 바뀌고 있습니다. 어떤 분들은 아직도 댓글에 이런 내용을 올리기도 합니다. 우리가 왜 이런 뉴스를 봐야 하냐고요. 중국 공산당의 체제 모순, 중국 사회의 불만 정도, 중국 실물 경제의 현황을 잘 분석해야 이 땅에서, 우리나라 땅에서 맹목적 친중파들을 몰아내고 대한민국 국익 수호와 국민 안전을 지킬 실용적인 정책과 방법을 강구할 수 있기 때문입니다. 친중도 형중도 아닌 저들의 약점을 잘 파악해서 저들을 이용할 줄 아는 현명한 국민이 됩시다. 이런 댓글 다시는 분들이요. 지피지기 백전불태. 이제 좀 이해가 되셨을까요? 생각을 좀 하고 삽시다. 차이나 제 뉴스 시청해 주셔서 감사합니다.